అనగనగా ఒక పెద్ద అడవి ఉండేది. ఆ అడవిలో అన్నిటికంటే బలవంతుడు పెద్దవాడు గజరాజు. గజరాజుకు తన బలం మీద, పరిమాణం మీద అపారమైన గర్వం. నేను ఈ అడవికి రాజును, నాకంటే బలమైనది, పెద్దది మరొకటి లేదు అని ఎప్పుడు అనుకుంటూ ఉండేది. ఒకరోజు గజరాజు దారిలో ఒక చిన్న చీమల పుట్ట కనిపించింది. ఆ చీమలు తమ ఆహారం కోసం చిన్న చిన్న బియ్యపు గింజలను తీసుకువెళ్తూ ఎంతో కష్టపడి ఒకటిగా పనిచేసుకుంటున్నాయి. గజరాజు వాటిని చూసి నవ్వింది. ఓహో, ఇంత చిన్న పురుగులు! నా ఒక కాలి వేలితో మొత్తం పుట్టను నాశనం చేయగలను అని గర్వంగా అనుకుంది. ఆ సమయంలో చీమల నాయకురాలు అయిన చీమలమ్మ గజరాజు దగ్గరకు వచ్చి, ఓ గజరాజా, మీరు గొప్ప బలవంతులు, కానీ దయచేసి మా జోలికి రాకండి, మేము కూడా ఈ అడవిలో భాగమే అని వినయంగా వేడుకుంది. గజరాజు నవ్వుతూ, మీరు నన్ను ఆపగలరా ఏంటి? మీలాంటి చిన్న ప్రాణులు నా ముందు ఏమాత్రం అని హేళన చేసింది. అప్పుడు చీమలమ్మ కోపంతో, మా బలాన్ని తక్కువ అంచనా వేయకండి రాజా, మీ పెద్ద పరిమాణమే మీకు ఒక రోజు బలహీనత అవుతుంది అని అంది. ఆ మాటలు గజరాజుకు పట్టలేదు. అది వాటిని దాటి వెళ్ళిపోయింది. కొద్ది రోజులకు అడవిలో పెద్ద వడగళ్ల తుఫాను వచ్చింది. ఆ తుఫానులో పడి ఒక పెద్ద వృక్షం కూలి దాని పెద్ద కొమ్మ గజరాజు కాలుపై పడింది. గజరాజు తన శక్తి మొత్తాన్ని ఉపయోగించి ఆ కొమ్మను తొలగించడానికి ప్రయత్నించింది. కానీ కొమ్మ బరువుకు దెబ్బకు కాలు కదపలేక ఎంతో బాధతో అరుస్తూ ఉంది. దాని పెద్ద శరీరం కారణంగా ఎవరూ దానిని తాకడానికి, కొమ్మను పైకి ఎత్తడానికి సాహసించలేకపోయారు. ఆ అరుపులు విని చీమలమ్మ తన సైన్యాన్ని తీసుకుని అక్కడికి వచ్చింది. చీమలమ్మ గజరాజుతో, రాజా, మీ బలం ఇక్కడ ఉపయోగపడదు, ఇప్పుడు మీకు సహాయం చేయగలిగేది చిన్న బలం మాత్రమే అని చెప్పి తన సైన్యానికి ఆదేశించింది. ఆ వేల కొలది చీమలు కలిసి కొమ్మ కింద ఉన్న చిన్న రాళ్లను, మట్టిని మెల్లమెల్లగా తొలగించడం ప్రారంభించాయి. అవి కలిసి పనిచేయడం వలన కొద్దిసేపటికి గజరాజు తన కాలును బయటకు తీయడానికి సరిపడా చిన్న ఖాళీ ఏర్పడింది. గజరాజు తన కాలును మెల్లగా బయటకు తీసింది. అప్పుడు గజరాజుకు తన పొరపాటు అర్థమైంది. అది సిగ్గుతో, పశ్చాత్తాపంతో చీమలమ్మకు కృతజ్ఞతలు చెప్పి, మీ మాట నిజం, నా గర్వం నా బలాన్ని అడ్డుకుంది, ఏ జీవిని తక్కువగా చూడకూడదు అని అంది. ఈ కథ నుండి మనం నేర్చుకోవాల్సిన నీతి, ఐకమత్యమే మహాబలం. ఎంత చిన్న ప్రాణులైనా ఒకటిగా కలిస్తే పెద్ద పనులను కూడా సాధించగలవు. Subscribe, like. Thanks for watching.